สงสาร ผู้เห็นภัยในสารพัดภัยในการเกิด ผู้เห็นความจริงของทุกข์ ผู้เห็นความจริงหลายๆ อย่างแล้ว ต้องการที่สิบวช ก็เตรียมตัวมาบวชโลด เคลียร์ปัญหาทางบ้าน แล้วก็เดินทางมาโลด บ่อึดเจ้าภาพบวชให้ดอกอยู่นี่เนาะ สำหรับผู้ต้องการอยากบวช ก็มาแต่โตโลด นี่ก็บ่มีพิธีหยังดอก ขอให้ท่องคำขานนาคหรือคำขออุปสมบทได้แล้วก็หามื้อให้ก็ไปบวชเท่านั้น แต่ว่าบวชอยู่ในนี่มีจุดหมายเดียวเด้อ มีจุดหมายเดียวคือบ่กลับมาเกิดเท่านั้น เพื่อพระนิพพานอย่างเดียวเท่านั้น นั่นแหละ งานใดๆ งานศพจั่งซี้ เฮาก็บ่รับ เพราะว่าหยัง มันผิดพระวินัย มันผิดพระธรรม เฮาก็บ่รับ กินเหล้า เล่นการพนัน สวดเอาซอง เฮาบ่ได้สนใจเรื่องซองเด้เนาะ หลายๆ อย่างที่มันบ่ตรงตามคำสอนพระเจ้า เฮาบ่เฮ็ดนำ เฮาบ่ได้มาเฮ็ดนำคน เฮาเฮ็ดนำพระพุทธเจ้า เข้าใจบ่ล่ะ สิศรัทธาหรือบ่ศรัทธา มันก็บ่แม่นคนเกี่ยวข้องกับเฮาอีก เฮาศรัทธาในธรรมะ ศรัทธาในความจริง เฮาเชื่อในคำสอนพระพุทธเจ้า เฮาเชื่อว่าเกิดแล้วก็ต้องแก่ ต้องเจ็บ แล้วก็ต้องตาย เฮาเชื่อว่าจะได้หยังเฮ็ดเอา สัตว์โลกเป็นไปตามกรรมนั่นแหละ กระทำสิ่งใดไว้ ย่อมได้รับผลของกรรมนั้นสืบไป เฮาเชื่อตัวนี้ แล้วเฮาต้องการหนีออกจากโลกแห่งความคิด เฮาต้องการหนีออกจากความเวียนว่ายตายเกิด อันอาศัยความคิด ความหลงใหล ความบ่รู้ เฮาถึงบอกว่าทำตามคำสอนพุทธเจ้า บ่ได้สนใจเรื่องยศถาบรรดาศักดิ์ บ่ได้สนใจเรื่องลาภสักการะ บ่ได้สนใจเรื่องไผสิศรัทธาบ่ศรัทธาก็ซ่าง มันบ่มีผู้ใดนำไผออกจากทุกข์ของเฮาได้ ตัวเฮาเองต้องกระทำโดยตัวเฮาเองจึงจะออกได้ ถึงชื่อว่าเกิด เกิดเป็นหยังก็ตาม เกิดแล้วก็แก่ เจ็บ ป่วย พลัดพรากจากสิ่งที่รัก หรือสิ่งที่รักพลัดพราก สิ่งที่เฮาฮักเคารพนับถือมากที่สุดก็คือพ่อกับแม่ ปู่ย่าตายาย ครูอาจารย์ ลุงป้าอาอาว เพิ่นก็ตายจากเฮา หรือเฮาก็ต้องตายจากเพิ่นคือกัน นี่สิ่งที่รัก นั่นแหละ เฮ็ดจั่งใดก็ซ่าง ตายคือเก่า รวยก็รวยไปเถอะ รวยไปตายนี่แหละ สะออนหยังเนาะ ทุกข์ก็ทุกข์ไปตายนั่นแหละ จนจนไปตายนั่นแหละ คนรวย สิมีทองเป็นเท่าใดตันก็ตาม มีเงินเท่าใดแสนล้านล้านก็ตาม ถ้าบ่มีวันพอ ถ้าบ่รู้จักพอ ก็ล้วนแล้วแต่เป็นทุกข์ ทุกข์กว่าคนจนๆ ทุกข์กว่าคนที่บ่มีหยังเลยซ้ำไปนะ แล้วก็คนที่ว่ารวย แต่ว่าไม่เคยช่วยใครเลย บ่เคยช่วยไผ โดยคำว่าช่วยนี่หมายถึงบ่หวังสิ่งใดเป็นเครื่องตอบแทนนำเด้ บ่แม่นช่วยเพื่อหวังประโยชน์ในภายภาคหน้าเด้ กลับเป็นคนที่เกิดมาบ่มีประโยชน์หยังเลย ไม่ต่างจากสัตว์ บ่ต่างจากไก่ บ่ต่างจากกบ จากเขียด จากเป็ด จากหมูหมา บ่ต่างจากสิ่งเหล่านั้นเลย อันเดียวกัน หาอยู่หากินแต่เจ้าของ พอบังคับข่มเหงได้ ข่มเอา โกงเอา นะ ใช้กลเล่ห์เพทุบาย นะ ให้คนอยู่ใต้อำนาจ นั่นแหละ ให้มึงรวยที่สุดในเมืองคนโลด มึงจะยากจนและทุกข์ทนในเมืองผี แน่นอนอยู่แล้ว ไผสิเชื่อบ่เชื่อก็ซ่าง แต่ว่าบ่เชื่อ มึงก็แก่เจ็บตายคือเก่าแล้ววะ บ่เชื่อก็ซ่าง มึงต้องตายเนาะ บ่มีเหลือก็แล้วกันนะ เพียงแต่ว่าเฮามาศึกษาเรื่องจิต เฮามาศึกษาเรื่องวิญญาณ เฮามาศึกษาเรื่องทุกข์คือหยัง เฮามาศึกษาเรื่องสาเหตุทุกข์ สาเหตุเกิดคือหยัง นี่ต่างหาก คำว่า คนที่ลำบากยากจน แม้นทรัพย์สมบัติไม่มีจะกิน แต่ถ้าเขารู้จักพอ เขาก็บ่ได้ทุกข์เด้ รู้จักคำว่าทุกข์บ่ ทุกข์ภาษาโลกนี่เข้าใจว่าบ่มีทรัพย์สินเงินทอง บ่มีเลือกสวนได้นาหลาย บ่แม่นคนรวย เขาบ่แม่นแบบนั้นเด้ ทุกข์ในภาษาของพระพุทธเจ้าเฮานี่ ทุกข์ใจ ทุกข์เพราะว่าไม่มีความพอ พอบ่เป็น จิตใจดิ้นรนขวนขวายอยู่ตลอดนะ ทุกข์เพราะว่าบ่ได้ดังใจ ทุกข์เพราะว่าแพ้ผู้นั้น ทุกข์เพราะว่าแพ้เชิงการเมือง ทุกข์เพราะว่าแข่งกีฬาบ่ชนะ ทุกข์เพราะว่าเฮ็ดธุรกิจขาดทุน ทุกข์เพราะว่าซื้อนำเขา เขาบ่ให้ ทุกข์เพราะว่าบ่มีรถคือเขา ทุกข์เพราะว่า ทุกข์เพราะว่า เนี่ย คำว่าทุกข์นี่มีต่างหาก บ่ได้แปลว่าจน รวยปานใดก็ซ่าง ถ้าบ่รู้จักพอล่ะ หาความสุขบ่ได้ดอก พวกเฮาอาจจะเห็นภายนอกของเขา ขี่รถคันละเท่าใดล้าน กินกาแฟถ้วยละเท่าใดร้อย อยู่บ้านหลังละพันล้าน มีกิจการงานอันหรูหราเนาะ แต่เฮาบ่ฮู้เนื้อในของเขาเลยว่าเขาทุกข์ขนาดใด แล้วนี่ฮู้ว่ามันทุกข์ขนาดใด ทุกข์ตั๊ว ย้านแต่ขาดกำไรเนาะ ย้านแต่ขาดทุน ย้านบ่ได้กำไร ย้านบริษัทนั้นบริษัทนี้มาชิงตัดหน้าในธุรกิจต่างๆ นานาสารพัด ย้านคนบ่เคารพนับถือ ย้านคนบ่ยอม นั่นน่ะ มันทุกข์ของมันนี่แหละ แม่นบ่ล่ะ ส่วนคนที่ว่า ถ้ารู้จักวันพอ ถ้าเข้าใจชีวิต เรื่องเกิดมาหากินเพียงแค่ส่ำตายนี่ มันก็สิรู้จักพอ มันสิรู้จักข่มใจ แล้วมันรู้จักวิธีวาง เพราะมันวางบ่เป็นเด้ บ่ยอม ต้องฆ่ากันเนาะ แย่งชิงธุรกิจกัน ฆ่ากัน มีปืน มีคนจ้างคนอื่นมาปกป้องเจ้าของอีกเนาะ นั่นแหละ เข้าใจคำว่าเกิดมาเป็นหยังก็ซ่าง ต้องแก่บ่ ต้องเจ็บป่วยบ่ ห้ามได้บ่ ห้ามบ่ได้อีก ต้องร้อน ห้ามได้บ่ ฮ้อน ต้องหนาวก็ห้ามบ่ได้อีก ต้องหิว ปวดหัวปวดแข้ว สุดท้ายก็ต้องตาย บ่มีอิหยังสิมาป้องกันสิ่งเหล่านี้ได้เลย จุดเดียวที่เฮาสิพ้นออกได้คือ วางตัณหา คือบ่อยาก เพราะว่าเห็นโทษของความอยาก เห็นโทษของการเกิด เฮาสิเว้าเรื่องสมัยโบราณ พระมหากัปปินะ กับพระนางอโนชา ก็เป็นพระเจ้าแผ่นดินอีกประเทศหนึ่งพุ้นเด้ล่ะ ตอนที่เป็นพระราชาอยู่ มีบริวารกลุ่มหรือว่าซั่นเป็นหมื่นๆ แต่ละมื้อ นอนไสก็บ่ดี นอนไสก็บ่คักบ่หลับ นั่นแหล้ว ย้านเขามาชิงบ้านเมือง ย้านเขามาเอาที่ดินหม่องหั้นหม่องนี้นะ บ่ได้ นั่นแหละ พอแต่ได้ยินว่าพระพุทธเจ้าได้เกิดขึ้นแล้ว ที่เขาเจ้าสั่งสมบุญกุศลเอาไว้แล้ว มันต่อของเขาบึ้งเลย รีบออกไป ไปฟังธรรมพระพุทธเจ้าแค่บทในกัณฑ์เดียว เจ้าบรรลุอรหันต์ นั่นแหละ เพิ่นจั่งมาอุทานออกปาก สุขิโน สุขิโน นิพพานังปรมังสุขัง นิพพานังปรมังสุขัง พวกสาวกอื่นๆ ที่บ่ทันได้รู้ความหมายก็ไปฟ้องพระพุทธเจ้า พุทธเจ้าก็เอิ้นมา ได้เว้าจั่งซั้นอีหลีบ่ เว้าจั่งซั้นจริงๆ พระเจ้าข้า ได้พูดจริงๆ สุขอื่นนอกจากความสงบไม่มี นิพพานังปรมังสุขัง ความสงบ ความสันติ การเข้าสู่สันติบทนี่ มีสุขจริงหนอ สุขจริงหนอนะ มันเลยคำว่าสุขแบบโลกๆ นี่ โลกๆ คือว่าผู้ได้รถหลาย ได้รถถืกใจ มีรถหลายคัน มีอำนาจ มีอิทธิพล มีนั่น นี่ ความสุขของทั้งโลกก็คือความทุกข์ที่ทับถมนั่นเอง แต่ความสุขโดยทางธรรมคือ สุขปราศจากความไม่มีอะไรเลย เรียกว่านี่ บ่มีหยังเลย บ่มีหยังให้ห่วง บ่มีบ้านให้ห่วง บ่มีเมียให้ห่วง บ่มีลูกหลานเหลนหลานให้ห่วง บ่มีทรัพย์สมบัติให้ห่วงจักอันจักอย่าง เมื่อจิตใจนี่บ่เกาะเกี่ยวกับสิ่งใด มีแต่ความว่างอย่างเดียว เลยเป็นนิพพานังปรมังสุขังเนี่ย สุขอิหยังสิสู้ความสงบได้ บ่แม่นสงบแบบว่าบ่ได้ยินเสียงหยังเด้ สงบจากความคิดปรุงแต่งในความอยากได้ อยากดี อยากมี อยากเป็น มันเบิดความอยาก มันเลยสงบ สงบปราศจากกองการกิเลสตัณหา เป็นผู้ไม่มีกิเลสเพียงดังเนิน บ่มีเลย เรียบเบิดเหมือนกัน มีจุดเดียวเท่านั้นที่เฮ็ดให้บ่ทุกข์ ต้องพระนิพพานเท่านั้น เท่านั้นทุกข์เบิด จึงบอกว่าบ่เงิดเป็นเด้อ บ่สวรรค์เป็น เห็นบ่ ไปสิมีความรู้ด็อกเตอร์ด็อกมหาลัยก็ตาม แค่นั้นแหละ พอได้ตั๋วหาอยู่หากินซื่อๆดอกเนาะ หมอก็เป็นแค่อาชีพหาอยู่หากินนั่นแหละ ทนายก็อาชีพหาอยู่หากินนั่นไปแค่นั้นแหละ อิหยังก็ดี เพราะฉะนั้นสิว่าเกิดมาหากินซ้ำตาย พวกเจ้าสิไปทุกข์ไปกังวลหยังกับมัน กินก็แค่อิ่มพอกันก็เซาเนาะ มันบ่ได้กินที่สองรถดำออกมา พวกมันรวยๆมันก็ไปกินทองคำทีละสองรถดำดอก มันก็กินข้าวแปดเก้าคำเท่ากันนี่แหละ มันก็อิ่มดอก ป่วยคือเก่าเด้ บ่เหลือว่าคนรวยบ่ป่วยเนาะ คนจนก็ป่วย คนรวยก็ป่วย จั่งซั้นแล้ว มองให้มันเห็นโทษ แต่ละคนเด้อ ชีวิตของพวกเจ้าที่ผ่านมา ล้วนแล้วแต่แสวงหาความร่ำความรวย ความอยากมียศถาบรรดาศักดิ์ แล้วก็คำว่ามั่นคง อยากได้อาชีพที่มั่นคง การงานที่มั่นคง รายได้ที่มั่นคง ที่อยู่อาศัยที่มั่นคง ลูกหลานก็ต้องเหมือนกัน อยากให้ลูกเต้าหลานมีอาชีพที่มั่นคง เป็นหลักประกันชีวิต ว่า บ่มีหยังมั่นคง มีแต่อนิจจัง คือบ่ที่ยังยั่งยืนจักอันจักอย่าง นั่นล่ะ ว่าพวกเฮาหันเข้ามาเบิ่งเจ้าของ แต่เก่าก่อนเฮาบ่ได้รู้พระสัทธรรม บ่รู้ความจริงของชีวิตเจ้าของเอง เลยเอิ้นว่าพระสัทธรรม มีหยังก็แย่งกันแย่งเลย พี่น้องแย่งไฮ่แย่งนากัน แย่งมูลมรดกพ่อแม่ มันเริ่มเป็นมาตั้งแต่เป็นเด็กน้อยเด้เนาะ มีลูกจักห้าคน อีกหนึ่งมาขี้ฟ้องขี้ฟ้องพ่อแม่ พ่อแม่ก็ด่าดีดี ทั้งๆที่บ่รู้หยังกันเลยเนาะ จั่งซี้ก็มีเด้ แต่ว่าตอนแรกอะ ตอนบ่ทันมีผัวมีเมียอยู่นำ ฮักกันอยู่ แต่ว่าก็ซิงกันในครอบครัวเด้ ซิงแย่งความรักจากพ่อแม่ หรือซิงแย่งความรักจากผู้เป็นอ้าย ผู้มีกำลังกว่า นี่เห็นบ่ มันเริ่มมาจากต้นแรกแล้ว แต่ว่านี่ถ้าเกิดว่าได้แต่งการแต่งงาน หนีไปอยู่ครอบครัวแบบว่ากลายเป็นศัตรูกันเนาะ เป็นคนละคนได้บัด แย่งมูลมรดกกัน เว้ากะแนะกะแหนกัน เซาะแซะกันไปเรื่อยได้บัด เอื้อยน้องบางคนก็ฆ่ากันเด้เนาะ แย่งที่ดินที่ดอนกันนี่แหละ แย่งเฮือน แย่งงัว แย่งควาย บ้านนอกเฮา แย่งมูลมรดก จั่งซั้นแหล้ว ถ้าพ่อแม่ตายก็อีใดอยู่นำก็อีนั่นได้รับผิดชอบ มึงได้มูลหลาย มึงทำบุญหาเด้ มึงแจกข้าวหาเด้ ว่าเด้เนาะ สารพัดนะ ให้ทุกคนมองหันเข้ามาถึงความจริงในชีวิตเจ้าของ ตั้งแต่เกิดมานี่ ตั้งแต่เกิดมานี่ เฮาเคยเฮ็ดประโยชน์อิหยังเพื่อผู้อื่นโดยบ่หวังสิ่งใดตอบแทนมี ขึ้นชื่อว่าจาคะ แปลว่าเสียสละความสุขส่วนตัวจากสิ่งที่มีอยู่เพื่อให้บุคคลผู้อื่น เรียกว่าทาน บัดนี้ สละความยึดมั่นถือมั่นเรียกว่าจาคะ ให้ไปแล้วเรียกว่าทาน แต่ว่าเฮายังหวังผลในทาน แต่ส่วนมากอยู่ในนี่แม่นเบิดนี่ล้านเปอร์เซ็นต์เนาะ แม่นพวกมาบวชนี่ก็คือกัน ใส่เงินซอง 10 บาท 20 บาท อธิษฐานขอเอากระพือกระพือ เพราะว่าหยัง มันอยากรวย นั่นแหละ นี่คือบ่เข้าใจความจริง และบ่เข้าใจเชิงลึกเข้าไปอีก การอธิษฐานขอ การขอสิ่งนั้นสิ่งนี้ เฮ็ดให้เฮาบ่เห็นว่าจิตคิดนึกปรุงแต่งด้วยความอยากได้และอยากเป็น ก่อเกิดภพชาติ อย่างว่า นี่คือเชิงลึกเข้าไป เรื่องของจิต แต่โดยความเคยชิน ว่าถ้าเฮ็ดหยังเขาขอโลด บางทีบ่ทาน บ่หยังเด้ เขาไปไหว้พระเอาซื่อๆ ขอเลยเนาะ ดอกไม้ก็ดอกไม้เพิ่นมีอยู่หั่น ธูปเทียน ธูป ไฟแช็กเพิ่นอยู่ในหั่น จุดเอาแล้วก็ขอตะพึดตะพือ ควันไหม้กึ๊บ นี่แหละ ในตอนที่ขออยู่นี่ ให้เพิ่นเบิ่งเชิงลึก เชิงจิต เชิงเกิด เชิงภพ อย่างว่านี่ ตอนที่เฮาขอ เฮาสิคิดมีภาพจินตนาการอยากได้นั่นอยากเป็นนี่เด้ ภาพจินตนาการ จิต แปลว่าผู้รู้นี่แหละ จิต เป็นสัญญา เป็นทุกอย่างอยู่ในนี่ คิดนึกนี่เป็นมโน นึกภาพ นึกภาพ ปรุงแต่งไปอยากได้หยัง อยากได้รถ อยากได้บ้าน อยากได้นั่นอยากเป็นนี่ มีภาพเกิดขึ้นในจินตนาการตัวเอง จิตมโน วิญญาณ หมายถึงความรู้สึก มันพอใจหยัง พอใจที่สิแบบนั้นได้นั่น เป็นนั่น นี่นะเกิด ภพเกิด เกิดตอนที่เฮาบ่ทันตายนี่เด้ บ่แม่นตายแล้วจั่งไปเกิดมาภพนั้นภพนี้เด้ แต่ว่าอารมณ์ความรู้สึกนั่นคือตัวภพเด้อ เคยโมโหบ่ พวกเจ้าเคยสูนให้ไก่บ่ ไก่มันขึ้นเทิงเฮือนมันมาขี้ใส่อันนั้นอันนี้เนาะ บางทีมันก็ไปเขี่ยกระด้งบักพริกขวมลง สูนทั้งจ่มทั้งด่าทั้งค้อนไล่ฟาดมัน อันละภพเกิดตอนนี้พวกเฮากำลังโมโหอยู่ จักว่า ส่วนเฮาไปตายตอนนั้นปุ๊บ ตกนรกเลยเด้ ร่างกายบ่รู้เรื่องเด้อ ร่างกายมันเป็นของสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา เสื่อมสลายแตกดับเป็นธรรมดาซื่อๆ เด้ แต่ว่าตัวพาไปเกิดไปตายคือตัวจิตเจ้าของ ตัวความคิดนึกอารมณ์ความรู้สึกนี่ ตัวนี้เด้อ นั่นแหละ พวกนี้พอวาดภาพ มดแดงกัดซื่อๆ ก็สูนขึ้นอย่างนี้เด้เนาะ แม่นบ่ มดแดงกัดก็สูนขึ้นว่าซั่น แล้วมันไปเจาะตีนกบเพิ่นติ บางทีมันก็ขึ้นกองข้าวเนาะ ขึ้นกองข้าวเต็มที่ หิวข้าวมาคักๆ มันสูนคัก มดแดงเจาะกองข้าวเต็มอยู่ เคาะพวกๆ ตีนถูอยู่ว่าซั่น อยู่นั่นแหล้ว มันทั้งกัดพร้อมทั้งสูนก็เก่าอีกคูณสอง นั่นล่ะ หมาเห่า ตื่นหมา สูนหมา โมโหให้หมา แม่นบ่ สารพัดเรื่องเฮ็ดให้เฮามีอารมณ์เกิด อารมณ์เป็นตัวภพ ฟังไว้ดีๆ อารมณ์ความรู้สึกที่พอใจและบ่พอใจนั่นแหละคือภพ มันสร้างไว้ตอนเฮามีชีวิตอยู่นี่เด้ แต่พอดีใจขาดตอนนั้นปุ๊บ ไปตามความโกรธ โกรธตกนรก ถ้าอยากได้อีหยังจักอันจักอย่างนั่นโลภนะ โลภ อารมณ์โลภคืออยากได้ ปรุงแต่งนึกคิดจินตนาการ กูสิปรับหน้าเป็นซั่น ถ้ากูได้รถมา กูสิแต่งเป็นจั่งซี้ ได้ทองมา กูสิใส่แบบนี้นี่นะ หรือคิดนับเงินเจ้าของในใจเจ้าของ ว่าคันนี้ดีกว่านี้ เงินกูเสื่อมไว้หั่น ในราคาเท่านี้ อันเท่านี้ พวกแล้วเท่านั้นเท่านี้ อิ่มใจ ปลื้มใจ ตายตอนนั้นไปเป็นเปรตเลย จะว่าล่ะ แล้วมันธรรมดาเนาะ พวกคิดนำไฮ่นำนาดูๆ ระวังนั่นล่ะ สัตว์เดรัจฉาน พวกเจ้าเคยห่วงนาบ่ ครกอันเดียวเสื่อมไว้หั่น ย้านแต่เขาลัก นั่นแหละ สัตว์เดรัจฉานเป็นแบบนั้น อย่าลืมเด้อ คนเฮาสิต่างจากสัตว์ เพราะว่ามีคุณธรรม คุณะแปลว่าคุณ คุณนี่ต้องสร้างประโยชน์ต่อผู้อื่นเท่านั้น คุณะ ธรรมแปลว่าความจริง สร้างประโยชน์ให้กับบุคคลผู้อื่น สัตว์อื่น ตามความเป็นจริง ไม่ใช่พูดเอา แล้วก็คำว่าจริงนี่ก็ต้องมีคำว่า ไม่หวังสิ่งใดตอบแทนพร้อม นี่จึงเรียกว่าคุณธรรม เมื่อคุณธรรมตัวนี้มีแล้วบัดนี้ ก็สิมีศีลพร้อมบัดนี้ เลยเป็นศีลธรรมเลยบัดนี้ คุณธรรมก็แบบนี้ คือการทำประโยชน์ให้บุคคลผู้อื่น ทั้งคนและสัตว์ โดยไม่หวังสิ่งใดตอบแทน เรียกว่าคุณธรรม ศีลธรรมก็คือ การไม่คิดทำร้ายเบียดเบียนให้ผู้ใดคนหนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ ตามความเป็นจริง ใจ จากใจเฮา สัจจะ คือความจริง นี่เอิ้นว่าศีลธรรม คุณธรรม ศีลธรรม ตั้งแต่เกิดมาเคยคิดจังซี่บ่ล่ะนี่ เนาะ มันบ่แม่นติ สิเว้าแต่เกิด ตั้งแต่เอื้อยน้องกันแท้ๆ บ่ทันได้มีผัวมีเมีย ว่าทันได้ครอบครัว ไปต่อยเขาปั๊บ อีแม่ มึงเฮ็ดข่อยโลด ทั้งพ่อทั้งแม่ มึงเฮ็ดน้องเฮ็ดหยังเดี๋ยวนี้ ว่าเด้ ดีใจเด้บัดนี้ แกล้งเขาได้เนาะ เขาเรียกว่าจิกใส่เขาอีก เขาก็สูน ฟาดอีก เขาก็ฟ้อง บัดนี้ไปโป๊ะใส่หัวน้อง พ่อกับแม่กัน มึงตีน้องก็ตีซ้ำ นี่แหละ เริ่ม รู้จักบ่นี่ เริ่มอาฆาตกันมา เริ่มเล็กน้อยเล็กน้อย บัดนี้ใหญ่ขึ้นมา มีผัวมีเมีย ครอบครัวไผครอบครัวมัน มันเอาจริงเด้บัดนี้ นี่มันฝังไว้ตั้งแต่น้อยๆ โดยบ่ทันได้รู้ตัวเนาะ มันเป็นจังซั่นแต่เก่าแต่นี้ มันมักเอาเปรียบตัว มันฟ้องๆ เลย มันนั่นนี่ไปเด้ ถืกอยู่ในนี่ถืกเบิด ถืกเบิด มันเป็นซั่นแหละ มันเอาเปรียบตัว มีหยังมันฟ้องเอา ขอเอา หลายเด้เนาะ แล้วว่าพวกเฮานั่นเป็นบ่ แล้วก็เดาให้ได้เลยว่าเป็นเบิด ก็มีจังหวะใดจังหวะหนึ่งล่ะเป็น บ่แม่นเป็นตลอดก็ต้องเป็น แต่น้อยมาจนเฒ่าเดี๋ยวนี้ พวกเจ้าบ่เบื่อหน่ายบ่เนาะ สิ่งที่เฮาหลีกเลี่ยงบ่ได้ เจ็บไข้ได้ป่วยและตาย แล้วพวกเจ้าสิไปลี้อยู่ไสเอา สิหาวิธีใดมาป้องกันเอา บ่มีเด้อ จึงว่า ย้อนเข้ามาว่า สัตว์ทั้งหลายนี่เกิดแบบใด เกิดจากความคิดเฮานี่แหละ ความคิดอยากได้นั่น อยากเป็นนี่ มันก็คิดนึกปรุงแต่ง แล้วมันก็แสวงหา แต่ว่าในการแสวงหา มันต้องมีการกระทบกระทั่ง ก็เกิดอารมณ์ความรู้สึก ถ้าได้ก็พอใจ ถ้าบ่ได้ก็บ่พอใจ นี่พวกเกิดปุ๊บปั๊บปุ๊บปั๊บอยู่ตลอด ในความคิดเรื่องหนึ่งๆ พวกเจ้าว่าพวกเกิดเท่าใดเด้อ พวกเจ้าไปตายอารมณ์ค้าง นี่อารมณ์ค้าง ในจุดใดจุดหนึ่ง พวกเจ้าก็ไปเกิดใหม่เลย ชาติเกิดขึ้นทันที ชาติตายแปลว่าเกิด บ่แม่นชาติประเทศชาติเด้ ชาติมีความหมายพระเจ้า นั่นแหละ ความรู้สึกของพวกเฮาเองเป็นตัวภพ ถ้าเว้าภาษาบาลีพวกเจ้าบ่เข้าใจ จักว่าล่ะ อาจจะเว้าให้ปนให้แหน่อยู่จักหน่อยอยู่ดอก ตัณหาแปลว่าความอยาก อุปาทานแปลว่าความยึด นี่ ในตัวอุปาทาน จะสิมีความรู้สึก มีความพอใจบ่พอใจ นี่ ทิฏฐุปาทาน สีลัพพตุปาทาน กามุปาทาน อัตตวัตถุปาทาน ถ้ามันมีความยึดแล้วอารมณ์มันก็เกิด นี่ อารมณ์ความรู้สึกนั่นแหละเอิ้นว่าภพ ภพสร้างไว้แล้ว สร้างไว้ในความรู้สึกของตอนนี้ ตัวเฮาใจขาดตายปุ๊บ ชาติหมายถึงเกิดบัดนี้ ที่บอกว่าคนเฮานั่น สัตว์ทั้งหลาย ตายปั๊บมันไปเกิดตามจิตที่ไปตั้งไว้ ความคิดนั่นแหละ มัน ส่วนตอนนี้ทุกคนมีบ้าน ก็คิดถึงบ้าน เฮาตายตอนนี้มันสิไปบ้านก่อน มันก็เพราะว่ามันมีจุดหมายที่วัดไป แต่ว่าในระหว่างท่ามกลางการเดินทางเนี่ย อารมณ์ความรู้สึกตัวใดมันสิพัดลงทันทีเลย คนตาย เปรียบเทียบ อ้าว เวลามาโมโหให้คนผู้ใดผู้หนึ่งสูน คิดจะฆ่ามัน นั่นแหละจิตมีที่ตั้ง หมายถึงที่เราคิดถึง กำลังนึก กำลังปรุง กำลังแต่งอยู่นั่น เรียกว่าอารมณ์มันก็เกิดไปพร้อมแม่นบ่ นี่ เคยสูนบ่เดี๋ยวนี้ จักหน่อยข้อยสิสูนใส่พวกเจ้าเด้ เคยโมโหบ่ พวกเจ้าต้องคิดนึกปรุงแต่งไว้ก่อน จั่งโมโห แม่นบ่ จั่งซั้นแล้ว ถ้าพวกเจ้าตายตอนนั้น นั่นล่ะมันไปนรก จั่งซั้นแล้ว นี่แหละเขาว่าภพก็คืออารมณ์ความรู้สึก ผู้ใดก็มีคือกันทั่ว เอาตัวมันง่ายๆ มันเห็นง่าย เพราะว่าผู้คนเกิดมานี่ ความโกรธนี่ 100 ล้านเปอร์เซ็นต์ ดีใจเพราะว่าได้ทรัพย์สมบัติ หรือดีใจเพราะว่าได้ตามอารมณ์ เอิ้นโลภเอิ้นหลงนี่ ก็ 100 ล้านเปอร์เซ็นต์คือกัน แต่ทำบุญด้วยความบริสุทธิ์ การให้ทานด้วยความบริสุทธิ์ โดยบ่หวังสิ่งใดตอบแทน บ่มี 100 ล้านเปอร์เซ็นต์ มีแต่ขอ 100 ล้านเปอร์เซ็นต์เนาะ เดี๋ยวนี้ว่าธรรมซ้ำคือว่านั่นแหละ เห็นศาลเจ้าปู่ตาขอละ อุ้ย จะเขาจะเอาใส่มาให้ ตั้งแต่เบิ่งศาลเจ้าปู่ตากับเฮือนหลังน้อยๆ หนึ่ง มันจะยังมาให้พวกเจ้า แม่นบ่ล่ะ ห้างอันกระโปซ้ำใส่แก่ไปในหั่น ทุกอย่างเขาก็มันจะยังมาให้เฮาเนาะ จริงๆ มันบ่มี คนแต่งขึ้นซื่อๆ แต่งขึ้นตามความเชื่อซื่อๆ อันพวกกระจำพาเฮ็ด จักเห็นจักเทื่อบ่ฮู้ผีนั่นเนาะ บอกไปเลย เห็นจักเทื่อบ่ฮู้ ทำท่าว่าไปเฮ็ดไปนั่นแหละ คนบ่ต่างจากสัตว์ดอกเด้อ ถ้าบ่มีคุณธรรม หมายถึงการให้ทาน รักษาศีล และศีลธรรม ช่วยเหลือบุคคลผู้อื่นโดยไม่หวังสิ่งใดตอบแทน บ่ต่างกันเด้ บ่ต่างกันเลย หาอยู่หากินสิเจ้าของรังแกข่มเหงเอา ไก่เวลามันพาไปหากิน มันเห็นกัน ตีกัน แย่งกันเนาะ ตีกันแย่งหม่องหากินกันนั่นแหละ แย่งอาหาร เคลียร์กัน ตัวใดกำลังอ่อนก็แพ้หนี ตัวชนะไล่เอาหนีเสลิดเถิดเทิง ลูกเต้าเจี๊ยบจ๊าบเจี๊ยบจ๊าบก็หมู่ปลีไปซะก่อนเด้ เนี่ย มันก็เลยโตนปะ พวกเขาก็คือกัน คนก็คือกันเด้ ถ้าบ่สู้เขาก็กลับมาหาลูก ถือว่าคนมีลูก เหลือตัวลูก เหลือตัวลูกเด้ แล้วก็เก็บความแค้นไว้กับคนที่มารังแกเฮาเนาะ บางทีสู้เขาบ่ได้ หรือบางทีก็คิดว่าสิสู้ได้อยู่เสียเพราะกูผู้เดียว แต่ว่ามีลูกให้ห่วง เลยยอมก็มีเด้ เนาะ นั่นแหละ เลยเอิ้นว่า สารพัดภัยในการเกิด นั่นแหละ ได้อดเอา เพราะว่ามีลูกมีหลาน ได้อดเอา ได้ยอม เพื่อว่ามันผ่านพ้น ให้มันผ่าน ให้มันพ้นหมู่นั้นไปซะก่อนเนาะ จั่งซี้ก็มีเด้ นั่นแหละ หลายอย่าง นี่คือให้เห็นความทุกข์ ทุกข์ที่เฮาได้อด ทุกข์ที่เฮาได้ยอม ทุกข์ที่เฮาบางทีก็สู้ได้ แต่ว่าได้ยอมเพราะว่ามีผู้อยู่เบื้องหลัง เวลา หลายอย่าง แนวว่าบางอย่างก็บ่มี เขาอยู่เขากิน พอลักเอาก็ลักได้ เนี่ย แล้วหาอยู่หากินบ่ได้ พอลักก็ลักเอา เอานี่ละเล็กๆน้อยๆไป บ่พอสิหยังดอก มันพอได้กินนั่นแหละ ก็มี ให้สลดใจแต่ละคนเด้อ พอลอยเอานั่นเอานี่มาเป็นของเจ้าของเอง พอได้มาต่อทุนอยู่บ้าน หรือพอได้เป็นอุปกรณ์การเฮ็ดนั่นเฮ็ดนี่ ในเฮือนเจ้าของก็ลอยเอาได้ หมากจกเสียมแหน่ มีดแหน่ กูบ่มี ก็ลอยเอาก็มี แล้วก็ย้านคือเก่า ลักของเขามาแล้วก็ย้านเด้ ก็มีความละอายอยู่ในหั้นอยู่ดอก แต่ว่าเฮ็ดจั่งใดมันบ่มี มันเลยบังคับ นั่นแหละ ความบ่มีบังคับ นี่ให้ทุกคนหันเข้ามาเบิ่งสารพัดภัยในการเกิด กับกรรมที่ตัวเองเฮ็ดไว้ กรรมแปลว่าการกระทำของเฮาเอง อันเกิดจากจิตเจตนา มันฝังไว้ในความคิดความรู้สึก มันก็เลยเป็นสัญญาอารมณ์คือเก่านั่นแหละ สมมุติว่าเฮาอยู่บ้านเดียวกันนะ เฮือนอยู่คนละส่วนบ้าน นาก็ไกลกันอยู่ แต่ว่าไปเห็นเสียมดีแท้ ลักเอา เอามาไว้เฮือนเจ้าของ ใส่ไปนำ ระวังไปนำ ย้านเขามาเห็นเนาะ แนวนี้ก็มีเด้ นั่นแหละ พวกเขาก็สลดใจอยู่เนาะ ลักเอา บัดนี้นานไปเป็นเดือนก็ซ่าง นานไป มันสิลืมเรื่องลัก แต่ว่า 2 เดือน 3 เดือน ไปเห็นกันอีก ไปเห็นอยู่หม่องอื่นก็ตาม ความคิดที่เจ้าของเคยลักของเขาไว้ปั๊บขึ้นมาเลยเด้ เห็นบ่ นั่นแหละ มันเป็นบันทึกไว้แล้ว นั่นแหละสัญญาเป็นแบบนั้น หลายอันหลายอย่าง เรียกว่าให้เห็นโทษต่างๆ ในนี่ ความอยากได้อยากดี อยากมีอยากเป็น นั่นวิธีที่ออกจากสิ่งเหล่านี้ จากความอยาก ก็ให้เห็นโทษนั่นแหละ เห็นโทษของความอยากเจ้าของเอง เห็นโทษกับสิ่งที่บ่ทันมีมั่ง หรือสิ่งที่มีอยู่มั่ง เห็นโทษว่าเราต้องดิ้นรนขวนขวายมาเลี้ยงชีวิตครอบครัวตัวของเอง บัดนี้หนักเข้าไปอีก ใจในรูปลักษณะท่าทาง บุคคลที่เราพอใจ งาม ถ้าผู้ชายเห็นผู้หญิงผู้นั้นคืองามเจ้าของเอง ถ้าผู้หญิงเห็นผู้ชายผู้นั้นก็พอใจ มันจะได้แบบนี้นะ เมื่อมีรูปแล้วก็มีรสแห่งกามเกิดขึ้นในอารมณ์ของคุณของตัวของเอง มีรส มีกลิ่น มีเสียง นี่แหละ ราคะ ความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง สัมผัส กระทบ รู้สึกทางกาย แม้ว่าท่านจะสัมผัสกับการสร้าง พวกเจ้าฮู้บ่ มันปรุงไว้ทำไม มันมีอารมณ์ความรู้สึกไว้ เกิดความกำหนัด เกิดความยินดี แล้วก็เร่าร้อนในหัวใจ เร่าร้อนในความรู้สึก อยากไปอยู่ใกล้กับคนผู้ที่พอใจ คนที่มัก อยากคุย เริ่มไปจีบกันเนาะ สรรหาคำเว้าที่สิให้เขาพอใจเด้ ว่าสรรหาเพื่อสิได้มานั่นแหละ นั่นแหละ บางคนก็บ่ได้มักกัน บ่ได้จีบกัน หรือว่าพ่อแม่บังคับเอา ความจนก็มี คนบ่มี คนเฮ็ดนาก็มีเนาะ ทุกข์ยาก หรือขาดบางสิ่งบางอย่างก็มี บางคนก็ได้สมหวังดี โดยจีบกันพอใจกันก็มี แต่ทั้งเบิดก็สร้าง ถ้าได้มาอยู่นำกันแล้ว ก็ต้องได้ดิ้นรนแสวงหาเนาะ ทรัพย์สมบัติต่างๆ มาเลี้ยงชีพเด้ คนตอนเป็นหนุ่มเป็นสาว อยากกระแดะอยู่เด้ บ่ค่อยเฮ็ดเวียกเฮ็ดงานปานใดเนาะ อยากแบบอีอยู่นะ หลกกล้าก็บ่เป็น แม่นบ่ หาบกล้าก็เอาหน่อยๆ เบาๆ หันได้ก็หิ้วเอา ทำท่าเฮ็ดอ่อนแอนอ่อนแอนเนาะ ก็แบกขี้ตมแน่ก็ย้านตาดำ โอ้ย 25 เอ้ย เนาะ ดำนาก็หยิบจีบจังซี่นี่ เด็กน้อยซุมื้อนี้ดำบ่เป็นซ้ำเนาะ จีบจังซี่ เพราะถ้ามันเปื้อนมันก็มาถู มาเช็ด สารพัดก็สิเฮ็ด เห็นพ่อแม่ทำเสียหยังพริกอยู่ เอาน้ำไปให้กั้งงมไปจังซี่นะ คือโปงให้ปึ๊บ พอแต่มึงมีผัวแล้ว มึงเบิ่งเอาบัดนี้ กุ้นๆ อยู่คือกันล่ะ เฮ็ดเบิดซุแนว บ่ว่าผู้หญิง บ่ว่าผู้ชายเนาะ ได้เฮ็ดเบิด ได้ดิ้นรนใส่เบิด ตอนแรกอยู่นำพ่อเฒ่าแม่เฒ่า พ่อเฒ่าแม่เฒ่าก็เบียดเบียน เบียดเบียนเด้ จ่มอยู่ว่าซั่น ปานว่าเพิ่นรวย ปานว่ามีเครื่องบินเนาะ เป็นตาซังอยู่เด้ พ่อเฒ่าแม่เฒ่าก็เลย ปานว่าเพิ่นสุขสบาย ไปนำกูขี่ยานอวกาศเนาะ กินทองคำกับข้าวแหม โอ้ย ทุกข์คือกันนี่แหละ คือเงียบนี่ ไปก็เลย เนาะ ตาสิน โดยเฉพาะแม่เฒ่าตาสิน ใช่ครับ จ่มปานว่าเจ้าของรวยเด้ เจ้าขี่ยานอวกาศบ่ไปนาก็เลย คือเฮ็ดได้อยู่เนาะ จะกินทองคำบ่เนาะ ทุกข์คือเก่า นั่นแหละ นี่ให้พวกเฮาน้อมออกมาเห็นทุกข์เด้อ เห็นทุกข์เห็นโทษต่างๆ สารพัด บัดนี้ จากเป็นบ่าวเป็นสาวแล้ว บ่เฮ็ดนำเก่งบ่ได้ดอกเฮ็ดเวียก แต่ว่าตอนบ่าวสาวๆ ไปเฮ็ดนำผู้อื่นเฮ็ดคักๆ เด้เนาะ แปลกประหลาดอยู่เด้ ไปเฮ็ดนำผู้อื่นเฮ็ดดี ดีคือจั่งม่วงเขาคัก บัดของเจ้าของบ่อยากเฮ็ด บัดอยู่เฮือนนำบ้านนำพ่อนำแม่บ่อยากเฮ็ดเด้ แต่ไปนำผู้อื่นเฮ็ดโลด มันแปลกอยู่เด้ นั่นแหละ มันหลงไป เขายองทั้งเฮ็ด จั่งซั่นแหละ บัดนี้มาเป็นผัวเป็นเมียกันแล้ว เอาละบัดนี้ อยากมีบ้านเป็นของเจ้าของ นั่นออกมาแล้ว อยากมีหม่องไปนอนนำกัน เซิงกัน แบบเป็นส่วนตัว อยากว่าล่ะ เห็นว่าตัดสินใจว่า สิอยู่นำเขาเป็นแฮงก็บ่ได้ เดี๋ยวค่อยๆ อีหลีเรื่องสิว่าแม่น เดี๋ยวค่อยๆ แต่ก็เอาซุมื้อล่ะเนาะ ตัดสิน ซั่นแล้ว ก็เอาแล้วก็จ่มดูเขา ดูเขา หนีไปเมืองนอกไปตัดสินไป เพื่อสิไปสร้างให้มันได้ครอบครัว มันอยู่แต่เจ้าของนี่แหละ อันนี้ให้เห็นโทษเด้ บ่ได้ให้หัวเด้ เรียกว่าให้เห็นโทษของตัณหาราคะ ให้เห็นโทษของความอยากได้ อยากดี อยากมี อยากเป็นเด้ แล้วก็เป็นเรื่องจริงพร้อมเด้ เ เป็นหยังคือบ่แม่น ถ้าศีลลาวเป็นอยู่เมืองนอกตั้งหลายปี จั่งซั้นแล้ว หลายคนที่เป็นจั่งซั้นแหละ ได้กันแล้วก็อยากไปมีบ้านส่วนตัวของเจ้าของเอง ซังพ่อเฒ่าแม่เฒ่า ส่วนพวกนั้นก็ซังปู่ซังย่าคือกันเนาะ ส่วนมากผู้หญิงมันสิบ่ถืกกันกับย่า ผู้ชายมาถืกกันกับพ่อเฒ่าเนาะ อันเทื่อแม่เฒ่าก็ฮ้ายคือกันเด้ อันแม่เฒ่ามันก็ซังก็ซังเด้ จั่งซั้น บ่ผู้หนึ่งเป็นตาซังกับผู้หนึ่งเป็นตาซัง เนาะ ตาสิน ส่วนตาสินคือแม่เฒ่า พ่อเฒ่าบ่ปานใด เพราะว่าลาวมักเหล้า มักสแต็กเหล้า อยู่ในทิพย์นะครับ ให้เห็นโทษเด้ นี่บ่ได้ให้หัวเด้ แต่ก็ความจริง ชีวิตจริงของทุกคนน่ะ มีมาครอบครัวมาแล้วก็ไปอยู่บ้าน ได้อดได้ทนได้สู้เด้บาดนี้ เฮ็ดเป็นหมดทุกอย่าง ผู้เมียก็เฮ็ดเป็น บ่เคยรับจ้างดำนาเกี่ยวข้าว รับจ้างดำนาเกี่ยวข้าว กู้มัน สมัยตะกี้ สมัยนี้มันจักแม่มันหยังดอก เนาะ ก็ใส่ไปซื้อผงชูรสซื่อๆ บ่มีรสโลด โอ้ย ตะกี้กูหาคำสั่งไกลเป็นกิโล เพื่อเอากระปิบต่างหาก เพื่อจะได้นั่งกิน ตักน้ำสั่งเนาะ ซุมื้อนี้น้ำมันจะออกมันดีแหม มันบ่ล้างกับมือแหม มันบ่จักฮอดสิล้างถ้วย น้ำก็อยู่ต่อหน้าต่อตา เฮ้ย นั่นแหล้ว พวกเฮานั่น รุ่นนี้มันบ่เข้าใจกันเบิดแล้วล่ะ รุ่นใหญ่ๆ รุ่นเฒ่าๆ รุ่นสิตาย รุ่นสุดท้ายนี่ ให้เห็นโทษต่างๆ ให้รู้จัก ออกเฮือนมาแล้วก็ดิ้นรนกว่าเก่าอีก ว่าเนี่ยจะได้หยังวะ ออกเฮือนมาแล้ว บางทีก็ยังไปเฮ็ดนากับพ่อปู่แม่ย่าพ่อเฒ่าแม่เฒ่าอยู่เนาะ เขาก็แบ่งข้าวให้แม่สูงอีก นั่นแหละ บัดนี้ ถ้าเขาแบ่งให้แน่ก็ใคร่อยู่ ก็ได้เฮ็ดเอาซะเจ้าของนะ ก็เริ่มแบ่งปันกันไปนั่นแหละ ต่อมาก็จะได้เป็นของเจ้าของ ก็ดิ้นรนได้อดได้ทนได้สู้ พลัดพรากจากกันได้บัดนี้ แล้วทีนี้ก็ไปเมืองนอก 8 ปี อยู่เกาหลี กินหมานำเขาล่ะ กินหมานำเขา นั่นแหละ สารพัด ให้เห็นทุกข์ต่างๆ สารพัดในความอยากได้ของเราเอง เกิดมาเพียงแค่หากินซ้ำได้ดอกไปก็ดีนะ ตอนนี้เฮา มันเลยการหาในรุ่นนั้นแล้ว เลยการหาแล้ว มันรู้จักคำว่าพอแล้ว ว่าคนที่ได้ยินได้ฟังธรรมะเท่านั้น จึงจะเข้าใจคำว่า หากินซ้ำตาย จึงเข้าใจคำว่า สัตว์โลกหมุนไปตามกรรม ตนแลเป็นที่พึ่งของตน เป็นอมตะธรรมอยู่แล้ว จึงเข้าใจในหลายๆ อย่างในชีวิตที่ผ่านมา ชีวิตพวกเฮามันผ่านมาอีหยังมามาก สมควรสิถิ่มอารมณ์ใดก็ถิ่มซะ แค่นั้นแหละ มันบ่มีอีหยัง บ่มีหยังสิควรเข้าไปถือเอาได้ดอก นั่นแหละ ถ้าถิ่มบ่ได้ก็ฝึกหัดเอาตั๊ว ที่บอกที่สอนอยู่ซุมื้อซุมื้อนี่ ให้อยู่กับตัวเองเด้อ แต่กี้เฮาบ่อยู่กับตัวเอง คำว่าอยู่นี่ คือความคิดเด้ มันบ่อยู่กับตัวเอง เห็นบ่ล่ะ แต่กี้เปรียบเทียบ เฮาคิดถึงผู้นั้นผู้นี้อยู่เรื่อย จิตมีที่ตั้ง หมายถึงว่าคิดถึงคนนั้นคนนี้ เฮาอยากได้นา คนพลัดพรากจากผัวจากเมียไปทำงานกรุงเทพฯ หรือเมืองนอก คิดถึงกันเอง นั่นเลยเรียกว่าจิตไปมีที่ตั้ง ไปอยู่แต่กับบุคคลผู้อื่น คนทั้งโลกบ่เข้าใจแนวนี้ แต่ว่านี่ คิดถึงนั่น อยากได้รถ อยากได้เงินหลายๆ คิด คนเลี้ยงลูกเลี้ยงหลานในเรื่องนี้ อยากให้ลูกเรียนจบปริญญา อยากให้ลูกเป็นนั่น อยากให้ลูกเป็นนี่ อยากให้ลูกเป็น มีการงานที่มั่นคงแบบนั้นแบบนี้เนาะ นั่นเลยเรียกว่าบ่อยู่กับตัวเอง มีแต่กับไปสร้างนั่นนี่โดยความอยากได้ มันเลยเกิดกลายเป็นทุกข์ บางคนก็ตายไปในขณะที่คิดถึงลูก คิดถึงหลาน คิดถึงนา คิดถึงไฮ่ คิดถึงทรัพย์สมบัติต่างๆ ตายไป เวียนว่ายไปตกนรกมั่ง ไปเป็นเปรตมั่ง ไปเป็นเดรัจฉานมั่ง คนที่ส่วนมากก็คิดถึง บุญศีลทานนี่เคยน้อยเด้ พอเทียบตามพระพุทธเจ้า สัตว์ทั้งหลายตายแล้ว ส่วนมากลงสู่อบายภูมิ มากเท่ากับขนโค หลายส่ำกับขนงัว ส่วนผู้ที่จะไปสวรรค์เท่ากับเขาโค เอาไปเบิ่ง นั่นแหละ บัดเฮาคิดตามความเป็นจริงของเจ้าของเอาเองเด้อ แต่กี้บ่เคยคิดว่าสิมาฟังธรรมนี่ บ่เคยคิดเนาะ การให้ทานจังซี่ก็บ่แม่นทานอีก มีตั้งแต่ทำทานเพิ่มทุกข์นั่นแหละ แต่ว่าล่ะ เพิ่มตัวมันขอ มันแลก เอาเงิน 100 ไปแลกเงินล้าน นั่นล่ะ บ่ดีมันบ่ร้อยๆ กันนะ 20 บาทจบแล้วจบอีก แต่มันสิให้อยู่ แต่ว่าคิดเบิ่งใบเก่าๆ มันมีอยู่สี่ห้าใบ เขี่ยเบิ่งเขี่ยเบิ่งเด้ เอาแล้วๆ นี่แหละ ดึงมา บัดนี้จั่งอัน อธิษฐานขอตะพึดตะพือบัดนี้ โอ้ย สารพัด นั่นแหละ มันบ่เห็นว่าตอนที่เฮาขอ ตอนที่เฮาคิด ตอนที่เฮานึกอยากได้นั่นนี่ นั่นแหละ ภพมันเกิดปุ๊บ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  เรื่องนั้นเรื่องนั้นอยู่เลยนะ ในลูกพี่ผู้ใดเอาทำนี้ ทำทานเพิ่มทุกข์นะ คือขอแล้วก็อยากได้ ปรุงแต่งมันจิตไป นี่คือความบ่รู้ของพวกเฮาเอง เพราะว่าความปรารถนาความสุขกับครอบครัว อยากให้ลูกอยู่ดีมีสุข อยากให้ลูกมีนั่นมีนี่ เป็นนั่นเป็นนี่ ตอนว่ามีลูกก็ทั้งผัวทั้งเมียนำกันนั่นแหละ อยากอยู่เฮือนเป็นสมบัติส่วนตัวแห่งตน อยากได้นาเป็นสมบัติส่วนตัวแห่งตน อยากได้กิจการงาน พวกคนในเมืองก็อยากเปิดร้านขายข้าวแกงหรือร้านจิวเวลรี่หรือร้านหยังก็แล้วแต่ เปิดร้านทองร้านของขาย ขายของก่อสร้างหรือหยังก็แล้วแต่ จะเป็นส่วนตัว ส่วนตัว ส่วนตัวนี่แหละ นี่แหละ บัดนี้ในขณะบางที่ออกไปทำงาน รถชนตายก็มี ตกตึกตายก็มี ตีกันตายก็มี ถูกฆ่าตายก็มีเนาะ สารพัดจั่งสิเป็น ตายในขณะนั้นไปไส มันไปทางนรกพุ้นเด้ ไปทางนรก ไปทางเปรต ไปทางสัตว์เดรัจฉาน นี่ มันสมกับคำพระพุทธเจ้าเว้าเด้ คนเฮาส่วนมากตายแล้วไปสู่อบายภูมิ ที่จะไปสวรรค์นั้นน้อยมาก เท่ากับเขาโค โอ้ย งัวบางตัวก็มีเขาเด้ เนาะ จะไปนรกล้วนๆ ก็มีเด้เนาะ เคยเห็นบ่ ลิมูซ่าบ่มีเขาเด้ ใช่แล้ว จะบ่งัวลิมูซ่า งัวพันธุ์นี่ล่ะ ตัดสินจะรู้จักบ่เดี๋ยวนี้ บ่แม่นซาโรเล่ ซาโรเล่กับพันธุ์เนื้อสองเขานี่ แต่ลิมูซ่าบ่มีเขา พวกเฮามันจะเป็นลิมูซ่านี่ ว่าสิไปสวรรค์จะผู้หนึ่งสิมีบ่นี่ มันบ่มีเขา ความคิดของเฮาที่คิดนึกปรุงแต่งเรื่องนั้นเรื่องนี้ อันนั้นแหละเอิ้นว่าบ่อยู่ในตัวเอง บัดนี้ถ้าหลักการของพระพุทธเจ้าสอนเอาไว้ สติปัฏฐานสี่ กาย เวทนา จิต จิต เวทนา กาย รวมกันเป็นหนึ่ง ลมหายใจนั่นแหละคือกายในกายอันหนึ่ง นี่คืออยู่กับตนเองบัดนี้ ถ้าเฮาอยู่กับลมหายใจ มันไปสร้างบ้านสร้างเรือนบ่ได้ มันบ่อยากได้ อยากดี อยากมี อยากเป็นหยังเด้ตอนนั้น จึงบอกว่าชีวิตของเฮามันผ่านอิหยังมามาก พอสิถิ่มก็ถิ่มซะ ทั้งหลายเหล่านั้น บ่ต้องไปห่วงกิจการงานหรอก ว่าเฮาบ่อยู่ ย้านเขาเฮ็ดบ่ได้ บ่มีทาง ตายมาหลายรุ่นแล้ว คือจั่งเฮาเฮ็ดแทนผู้อื่นนี่แหละเนาะ บ่ต้องไปห่วงดอก บ่ต้องไปห่วงว่าเขาสิบ่มีอยู่บ่มีกินดอก โอ้ย มันต้องกินหญ้ากินเฟืองไปแล้ววะ ลูกหลานเลยเนาะ มันกินดิน แต่มันกินแม่ มันกินโลด มันจะกัดก้อนหินกินก็ซ่าง อีแม่มันเป็นหยัง ส่วนมากมันไปหั่นแหละ ห่วงหั่นน่ะ เห็นบ่ นั่นแหละ พาลาหุนแปลว่าหยัง แปลว่าห่วงเด้ ห่วงได้เกิดขึ้นแล้วน่ะ แล้วพวกเจ้าก็เลยตกนรกเพราะว่าลูกเขามี แต่ว่าบ่แม่นเขาฆ่า เข้าใจบ่ล่ะ แต่ของสูนใส่เขา เขาบ่เฮ็ดเวียก บ่ได้ตั้งใจ ห่วงเขาอยากได้สมบัติให้เขาหลายๆ ก็มี ไปเป็นเปรตก็มี หรือหลงใหลอวดจ้อง จั่งซั้นจั่งซี้ ไปเป็นสัตว์เดรัจฉานก็มี นี่ นั่นแหละ ทุกข์จึงเกิดจากสิ่งอันเป็นที่รัก เข้าใจบ่ล่ะ ทุกข์เกิดจากสิ่งอันเป็นที่รักเด้ พ เพราะความรักนี่จึงเป็นทุกข์ได้บัดนี้เนาะ จักว่าล่ะ แม่นบ่ซั่น เฮาฮักไผแน่ ถ้าตัดออกแล้ว ฮักไผก็ซ่างคือเก่า แต่เฮาคิดนึกปรุงแต่ง เพราะเฮาบ่รู้ธรรม เฮาฮักพ่อเฮา เฮาบ่อยากให้พ่อแม่เฮาตาย เฮาเป็นทุกข์กุ้มใจนำเด้เนาะ ว่าฮักผัวฮักเมียก็คือกัน กุ้มใจนำอยู่คือเก่า ฮักลูกหลานคือเก่าเด้ และทุกข์จึงเกิดขึ้นจากสิ่งอันเป็นที่รัก บัดนี้หวงรถ หวงรถ นั่นแหละสิ่งอันเป็นที่รัก บุคคล นี่สิ่งอันเป็นที่รัก เป็นเหตุให้ทุกข์ สัตว์ งัวควาย สัตว์เลี้ยงต่างๆ ผู้ใดเลี้ยงหมาก็หวงหมา ผู้ใดเลี้ยงแมวก็หวงแมว หวงนก หวงสัตว์เลี้ยงที่ไว้แต่ทำกำไรคือปลา คืองัว คือควายเนาะ เป็นหวงมัน มันทุกข์ เขาบ่ได้รู้จักว่าทุกข์แบบใด นั่นแต่เบิ่งซ่อมได้ลูกปีนี้เป็นตัวผู้ให้กูได้แม่ เอาไปเป็นพ่อพันธุ์ หรือเป็นตัวแม่กูได้แม่ บ่ได้ปันลูกปันหลานว่าไปเนาะ จั่งซั้นครับ เขาบ่รู้จักเลยว่าทุกข์มันเกิดขึ้นจั่งซั้น เชิงลึกคือความคิดปรุงไปนั่นเอง แล้ว มีผู้ใดเคยคิดพ้อบ่ ในเรื่องซี้ นั่นแหละ มันจึงมีพระพุทธเจ้านั่นแหละ คิดพ้อ เพิ่นผ่านมาก่อนเฮาแล้ว เพิ่นก็เลยนำวิธีดับมาให้พวกเฮาปฏิบัติเอา ว่าหาตั้งแต่ทุกข์อันออกจากนอกตัวก็ได้ ทุกข์อยู่ในร่างกายนี่ก็มีเด้บัด ทุกข์เพราะว่าหนาวมีบ่ หนาวแม่งแท้สูนว่าซั่นเนาะ ทุกข์ ร้อนแม่งแท้ก็คือกันนี่ ทุกข์เพราะว่าเจ็บท้อง ทุกข์เพราะว่าปวดเยี่ยว คนหลายไปหาหม่องเยี่ยวบ่ได้ก็มี ปวดเยี่ยวปวดถ่ายเนาะ ย่างอยู่ในทางกรุงเทพฯ แหม คนหลายจักมันไปหลีกอยู่ไส บ่ได้ บ่มีป่ากล้วยคืออยู่บ้านกู เว้ย มันก็แตกปัวใส่หั่นแล้วเด้ นั่นแหละทุกข์ ทุกข์เพราะอยู่ในกายนี่ก็บ่แฮง นั่นแหละ แต่ถ้ากายของเจ้าของเองยังบ่อาจสามารถรักษาได้ สิไปว่าหยังกับกายผู้อื่น ที่นี่ เรื่องของจิตก็คือกัน เฮายังบ่อาจสามารถบังคับความคิด บังคับความเชื่อกับเขาได้ แม่นบ่ล่ะ แล้วเพิ่นจึงให้น้อมเข้ามา สติปัฏฐานสี่ ให้ลองมาพิจารณากาย กายนี่เป็นของเฮา แต่ว่าเป็นของเฮาสิเป็นของไผก็ว่าเนาะ จั่งซั้นแหละ กายนี่บ่เป็นของเฮา แต่เฮาเข้าใจความจริงเด้อ กายนี่เป็นเครื่องแค่ใช้ทำดีก็ได้ ใช้ทำเลวก็ได้เด้ แม่นบ่ซั่น ถ้ามันไปลักของมันก็ไปเด้ ใจเป็นใหญ่ ใจเป็นประธานเด้อ ภาษานั้น พวกเพิ่นย่อมาให้พวกเฮาเข้าใจง่าย ความคิดของพวกเฮาเอง มีความอยากได้ อยากดี อยากมี อยากเป็นนั่นนี่นั่นแหละ ถ้ารักษาความคิดของเฮาได้ กลับมาอยู่กับลมหายใจได้ นี่ มันสิบ่ปรุงบ่แต่งไปได้ดอก ที่ฝึก ที่สอน ที่แนะให้ทุกคนอยู่นี่ พยายามอยู่ในตัวเอง พยายามอยู่กับตัวเอง บ่ต้องไปอยู่กับผู้อื่นดอก รุ่นนี้แล้ว รุ่นลูกตายปะแล้วก็มี แม่นบ่ เหลือแต่เจ้าของที่สิตาย เฮ็ดจั่งใดตายแล้วสิบ่ได้เกิดอีกต่างหาก พวกเจ้าเห็นทุกข์ พวกเจ้าเห็นตามความเป็นจริงได้แล้ว เอา ชาวไร่ชาวนาพวกเฮา ลาไปนาฝนตกฟ้าฮ้องฟ้าผ่า ย้านเด้ ทุกข์บ่ล่ะ สั่นย้าน นอนขด เอาสิ้นห่มหัวไว้ก็มี เนาะ จั่งซั้นแหล้ว นั่งอยู่ตาราง บัดนี้ฝนหนาว ดังไฟขึ้น จุด จุดติดไฟขึ้น ผิงไฟ ไฟก็ลุกยากๆ อีก ฝนก็สาดทางนั้นทางนี้อีก ย้านบ่ นั่นแหละทุกข์ ได้แล้ว นี่ยามฝน จั่งซั้น เปี้ยปะมา โอ้ย อีกแล้วโลด ลงมาใส่หัวเลย สาธุเด้อ เทวดารักษา พระรักษา เทวดาคุ้มครองผู้ข้าเด้อเด้ ทุกข์บ่ล่ะ จั่งซั้นแหล้ว หลายอย่าง ลมใหญ่มากบัดนี้ ทั้งลมทั้งฝนมา โอ้ย พัดเฮือนพัดซานหนีเบิดเนาะ นั่นแหล้ว บอกให้พวกเจ้าคิดไปเรื่อยๆ เรื่องสารพัดไปนี่ก็ให้คิดให้มันเบื่อ แล้วก็ให้มันมาอยู่กับตัวเองนี่แหละ เกิดมาแล้วนี่ สารพัดภัยในการเกิด ทุพภิกขันตรภัย เห็นบ่ ภัยอันเกิดจากความอดอยาก แห้งแล้ง ทุพภิกขันตรภัย โรคันตรภัย ความทุกข์ความลำบากอันเกิดจากโรคภัยไข้เจ็บ ป่วยนั่นแหละ นี่มีประจำร่างกายเลย สัตถันตรภัย ทุกข์อันเกิดจากความหวาดกลัวในสงคราม พิษภัยสงคราม ว่าแล้ว วาตภัย ภัยอันเกิดจากลมพายุ ย้าน หรือผู้ใดดีใจบ่ ลมพายุพัดเฮือนตึงตังตึงตังเปี้ยปะมา แม่นบ่ แล้วอุทกภัย น้ำท่วม ย้านตาย บ่เพียงแต่ว่าย้านตาย ย้านสมบัติต่างๆ ฉิบหายพร้อม ย้านพร้อม สารพัดอย่าง นั่นแหละ ธรณีภัย ทุกข์อันเกิดจากแผ่นดินถล่ม แล้วก็พวกเฮาก็เห็นตัวในข่าวเนี่ย ในประเทศไทยเฮาก็ยังมีอยู่ตัวเรื่องที่ว่าแผ่นดินเริ่มมีถล่มออกมาแล้วนะ ซั่นเด้อ ทุกข์อันเกิดจากอัคคีภัย ไฟไหม้ นะครับ ไฟไหม้บึมบัมบึมบัมมา ไหม้เฮือนไหม้ซานไป แล้วก็คนเฒ่าคนแก่หนีบ่ได้ สารพัดเด้ นั่นแหละ บ่เป็นแค่นั้นเด้ ทุกข์อันเกิดจากอมนุษยภัย ย้านงู ย้านขี้เข็บ ย้านแมงงอด เห็นบ่ ไปหั่นมานี่ ไปปงไปป่า ย้านเสือ ย้านหมากัด มีเบิดเด้ ในบ้านนี่ยังมีย้านหมากัด แม่นบ่ นั่นแหละ นั่นแหละ พวกเฮาเห็นโทษในการเกิด คือมันมีแต่ภัยเท่านั้นแหละ พวกเฮาสิไปหาความปลอดภัยอยู่ไสมันได้ อสุนิบาตภัย ทุกข์อันเกิดจากฟ้าผ่า ย้านฟ้าผ่าเด้คนเนาะ ใช่แล้ว มันทันได้ผ่าเนี่ย มันผ่าแน่ๆ มันตายง่ายๆ เด้ จั่งซั้นแล้ว เฮาจั่งบ่ย้าน มันง่ายแหม มันเทื่อเดียวนึงเด้ มันบ่เจ็บบ่ปวดเด้ เนาะ แม่นบ่ซั่น แต่คนเฮานี่ย้านว่าซั่นเนาะ นั่นแหละ ภัยอันเกิดจากมนุษย์นี่ร้ายแรงที่สุด คือภัยอันเกิดจากมนุษย์ด้วยกันเอง ภัยอันเกิดจากความโลภของคน ลักสิ่งลักของ ฆ่าเฮาเลยก็มี เห็นบ่ ภัยอันจากความโลภและภัยอันจากความโกรธ ภัยอันเกิดจากความหลง ควบคุมเฮา หลงว่าตัวเองมีอำนาจนั่นนี่ ภัยเกิดทั้งมนุษย์และอมนุษย์ อย่าว่าละบาด อมนุษย์กับหมานั่นแหละ งูนั่นแหละ หรือไผบ่ย้านงู เฮาก็ย้านอยู่เด้ เดี๋ยวมึงแยกกูจับได้แล้วกูต้มแม่งได้บาดนี่ ส่วนแต่สิต้มกินได้บาดนี่เนาะ แหละ เรียกว่าภัยอันเกิดจากอมนุษย์ แต่อมนุษย์ทั้งหลาย ไม่อันตรายเท่ากับภัยอันเกิดจากมนุษย์ด้วยกันเอง เห็นบ่ พวกเจ้าว่า ข่มเหงรังแกด้วยความโลภ อยากได้ฆ่าเอาก็มี ลักเอาก็มี ปล้นจี้ ข่มขืนเอาก็มี ข่มเหง สารพัดแต่สิหาวิธีเอา เนาะ นั่นแหละ นี่ให้พวกเจ้าเห็นโทษของการเกิด ตราบใดที่พวกเฮายังเกิด ตราบนั้นพวกเฮาก็ต้องเจอ ไม่อันใดก็อันหนึ่ง ไม่สิ่งใดก็สิ่งหนึ่ง บ่เจอภัยอันตรายอันใดก็อันหนึ่ง อายุแต่ละคนมาปานนี้แล้ว ฝนตกฟ้าฮ้องฟ้าผ่าลมพายุก็พ้อมาแล้ว ย้านบ่ ไฟไหม้ก็พ้อมาแล้ว ย้านบ่ น้ำท่วมก็พ้อมาแล้ว แม่นบ่ล่ะ แผ่นดินถล่มอาจจะบ่พ้อ ภัยมันเกิดจากสงคราม บางคนก็เจอ บางคนก็บ่เจอ แม่นบ่ล่ะ นั่นแหละ จึงบอกว่าสิ่งที่ปกป้องคุ้มครองเฮาดีที่สุดก็คือบุญบารมีเฮาเอง บุญกุศลเฮาเอง จึงเฮ็ดไว้เถอะ เฮ็ดบุญ ให้ทาน บุญอันเกิดจากการให้ทาน ให้แล้ว บ่ว่าสิทานให้สัตว์เดรัจฉาน ให้คนทั่วไป ให้คนมีศีล คนมีฌาน และตลอดทั้งพระโสดาบันขึ้นไป พระนี่บ่ได้มีความหมายว่าแค่คนหัวผ้าเหลืองเด้ พระของเฮาโสดา สกิทาคา อนาคาเนี่ย ตัวนี้เป็นของที่บอกได้ยาก ก็เลยเอาพวกสมมุติสงฆ์เหล่านี้แหละมาเป็นเครื่องให้เกิดความเคารพนับถือ เพราะว่าเพิ่นเป็นผู้แสดงธรรม พิ่นเป็นผู้รักษาธรรมคำสอนพระพุทธเจ้า มาให้พวกเฮาแสดงไว้ นั่นแหละ ให้ทานสัตว์เดรัจฉานก็ตาม บุคคลผู้บ่มีศีลมีธรรมก็ตาม คนมีศีลให้ทานกับคนทรงฌาน ให้คนที่เป็นโสดา สกิทาคา นาคา อรหันต์ ให้แล้วไม่หวังสิ่งใดตอบแทน เข้าใจบ่ นี่บุญอันเกิดจากการให้ทานจึงจะเป็นไปได้อีกต่างหาก ส่วนอานิสงส์จะมากน้อยเพียงใด ขึ้นอยู่กับคุณธรรมของบุคคลที่เราให้ คุณธรรมที่เฮาให้ทาน ให้ทานกับสัตว์เดรัจฉานมันก็มีอานิสงส์ 100 ให้กับคนพาล คนบ่มีศีลมีธรรมมีหยังล่ะ มีอานิสงส์ 1000 ให้กับคนมีศีลมีธรรมก็ 10000 แม่นบ่ล่ะ ให้กับคนหยังล่ะ เป็น 100000 ให้กับคนทรงฌาน คนมีฌาน 100000 ให้กับพระโสดาบันประมาณนี้ได้ อานิสงส์ คือว่ามันเป็นกำไรเนาะ เทียบเป็นกำไร ให้กับสัตว์เดรัจฉาน เฮาให้ชิ้นหนึ่ง เฮาก็ได้กำไรอยู่จัก 10 อัน จากลงทุนไปบาทหนึ่งก็ได้กำไร 10 บาท ให้กับคนทั่วไป ศีลธรรมบ่มีบ่รู้ ให้ 10 บาท แต่ว่าก็ได้ 100 อย่างนี้ มันก็เท่าแบบนี้เรียกว่าอานิสงส์หรือกำไร ให้กับคนมีศีลขึ้นไปเป็นหมื่นนะ ให้กับผู้ทรงฌานขึ้นไปเป็นแสน บาทหนึ่งต่อแสน ให้กับโสดาบันบาทหนึ่งต่อประมาณบ่ได้นะ แต่ว่าประมาณบ่ได้ หรือสิล้าน หรือสิ 2 ล้าน หรือสิ 10 ล้านก็แล้วแต่ เทียบให้ฟังซื่อๆ ดอกอันนี้ อุปมาอุปไมย แต่ว่าทานอันใดก็ช่าง เจ้าสิทานให้ฮอดพระอรหันต์ สาวกซ้ายขวาหรือพระพุทธเจ้า ถ้าทานแล้วหวังผลในทาน มีจิตผูกพันในผลของทาน มุ่งการสมในความอยากได้ อยากดีอยากมี โดยกองการกิเลส มันเลยเป็นมีค่า มันเลยเป็นบ่มีอานิสงส์ มันอยู่เหมือนเดิม แต่ไม่สูญหายไปไหน เข้าใจบ่ มันบ่สูญหายไปไสดอก พวกเจ้าลงทุนไปบาทเดียว มันก็บาทเดียวอยู่หั่น มันบ่ออกดอกออกผล เข้าใจบ่นี่ บ่คือที่ไม่หวังผลในทาน ไม่มีจิตผูกพันในผลของทาน มีอานิสงส์ออกดอกออกผล นั่นแหละ จึงบอกว่า พวกเจ้าอยากทานอย่างมันเกิดเป็นบุญ บุญคือหยัง คือความสงบเย็นภายในใจเราเอง สงบคือปราศจากความคิดนึกในความอยากได้อยากดีอยากเป็น มันบ่อยากได้หยัง แล้วมันเลยเป็นบุญ บุญนั้นเกิดจากการให้ทาน นี่ สงบสบาย บ่เร่าร้อน บ่กระวนกระวายเด้ เรียกว่าสงบเย็นภายในความรู้สึกตัวเอง นั่นแหละ นี่บุญที่หนึ่ง เพิ่นยังสอนพวกเฮา ให้สละความเห็นแก่ตัวโดยการให้ทานมันนะ อันที่สองมันบอกว่าศีล ศีลคือการไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ มันก็ ถ้าเฮาบ่คิดว่าสิไปรังแกข่มเหงเบียดเบียน มันก็สบายดีล่ะ มันก็สงบดีล่ะ แม่นบ่ล่ะ ต่อมาก็ภาวนา นั่นแหละ ทาน ศีล ภาวนา พยายามทำความรู้สึกให้เห็นอารมณ์ความรู้สึกของตัวเอง นั่นแหละ ภาวนาโดยอาศัยลมหายใจมั่ง แล้วเฮาสิเห็นความคิดแล่นไปแล่นมา แล่นไปเรื่องเก่าๆ นี่ล่ะ บ่แล่นไปเรื่องใดดอก รู้จักเรื่องเก่าๆ บ่เดี๋ยวนี้ เก่าๆ นั่นแหละ เก่าส่ำใด ขนาดคนตายแล้วมันก็ยังคิดถึงได้ บางทีคนที่เฮาซัง โอ้ย มันน่าตายซะเลยนะ ซังได้บ่ใหญ่นั่น มาล้างตาสินนั่นน่ะ เนาะ มันก็ซังอิหยังหลายเองเนาะ และให้ทันความคิด ผู้นั้นเป็น ผู้นั้นดี คิด ผู้นั้นดีได้ มันคิดฮอดเด้ เนี่ย เกิดเบิดในเฮา อย่าลืม อย่าไปลืม ภาวนาแปลว่าทำอารมณ์แห่งความรู้สึกให้เกิดขึ้นเพื่อจะให้เห็นโทษของความคิด ความคิดนึกปรุงแต่ง ก่อเกิดอารมณ์ความรู้สึกพอใจไม่พอใจ ก็เกิด ถ้าเฮาอยู่กับลมหายใจทรงฌานแบบนี้ นี่คือวิธีที่เฮาสอนกันแนะกันอยู่เรื่องนี้ คือทำความรู้สึกให้ตั้งมั่นอยู่นะจุดเดียว จิตเดียว หรือจิตหนึ่ง ความรู้สึกที่เป็นหนึ่ง ตรงกลางระหว่างคิ้วหน้าผากเฮาเองนั่นแหละ แต่ว่าอยู่กับสิ่งนี้ แล้วเฮาจะค่อยจับมันได้ดอก ถ้าตอนนี้หายความคิดไปแล้ว ไปหาผู้อื่น กลับมาอยู่กับตัวเอง อยู่กับลมนี่ อยู่กับความรู้สึกนี่ แน่ อยู่ ทำให้บ่อย ท ก็ชิน เดี๋ยวก็รู้ นี่คือวิธีที่พวกเฮาฝึกกันอยู่เดี๋ยวนี้ กรรมฐานมีตั้ง 40 อย่าง เฮาก็เอาอย่างเดียวนี่แหละ โดยอานาปานสติและสติปัฏฐานสี่ ถ้าผู้ใดจับความคิดได้แล้ว รู้ทันความคิดได้แล้ว ผู้นั้นพ้น เรียกว่านี่ เรียกว่าจิตในจิต ลมหายใจคือกายในกายนี่ เป็นผู้มีความรู้สึกอยู่กับลมหายใจ บ่ต้องตามลมลง เอาเฉพาะอยู่นี่ เรียกว่านี่ อย่าไปทำความรู้สึกลมพองหรือลมหยัง มันหลายความคิด มันเป็นห่วง มันกังวล ย้านว่าบ่ถืกหลักสูตรนะ เอามันนี่เลย นั่นแหละ ลมหายใจในกายในกายนั่นแหละ เวทนาในเวทนาหมายถึงความรู้สึกที่อยู่กับตัวเอง เวทนานอกคือรู้สึกพอใจกับไม่พอใจกับบุคคลอื่น สัตว์อื่น สิ่งของอื่น บัดนี้เวทนาในเวทนาคือความรู้สึกของตัวเอง จิตในจิตคือรู้เท่าทันความคิดของตัวเองนี่แหละ เรียกว่าสติ กำกับความคิดไว้ ให้มันมาอยู่นี่ รู้สึกตัวอยู่หม่องเดียวนี่ กาย เวทนา จิต ธรรม คือสิ่งทั้งหลายทั้งปวง นี่เอิ้นว่ารูปธรรมที่เฮาเห็นอยู่นี่ รูปธรรมคือคน บุคคล สัตว์ สิ่งของ หรือแม้กระทั่งกลิ่น หรือกระทั่งอิหยังก็ว่าไป ดินฟ้าอากาศ นั่นแล้ว ส่วนคำว่าในธรรมเด้ ธรรมคือสิ่งทั้งหลายทั้งปวง ธรรมในธรรมเด้ ก็คือสัญญา อารมณ์ ความรู้สึก เข้าใจบ่นี่ พอใจ ไม่พอใจ พอใจ ไม่พอใจ เกิดจากหยัง เกิดจากความคิด เกิดจากความคิดเฮานี่เอง มันลืมบ่ได้เป็นเด้ แต่เฮาได้เคยเฮ็ดสิ่งใดไว้เนาะ ลืมบ่เป็นเด้อ เกิดจากความคิด ความคิดมาจากไส มาจากสัญญา ถ้าเฮาบ่ปรุงแต่งสัญญาต่อไป ในความอยากได้ดีมีเป็น เฮาก็กุมมันมาลง หมายถึงเอาความคิดไปอยู่กับลมมาก อยู่กับอุณาโลม อยู่กับความรู้สึกในกายมาก รักษาอยู่แค่นี้ หรือทรงอยู่แค่นี้ เจริญอยู่แค่นี้นะ เท่าตาย บ่ต้องกลับมาเกิดอีก เพราะว่าเฮาบ่ไปคิดถึงผู้อื่น จิตไม่มีที่ตั้งอยู่ ถ้าบ่มีที่ตั้งอยู่กับบุคคล สัตว์ สิ่งของแล้ว ความคิดนึกมันก็เกิดบ่ได้ มันบ่ปรุงแต่งสัญญาในความอยากให้เป็นแบบนั้น อยากให้ได้แบบนี้ ตามสิ่งที่เคยได้ยินได้ฟังได้รู้ได้เห็นได้เป็นมา สัญญา เห็นบ่ล่ะ นั่นแหละ บอกภาษาจั่งซี้จั่งเข้าใจเด้อ ถ้าบอกภาษาบาลีพวกเจ้าบ่เข้าใจดอก นี่บอกสิ่งที่พวกเฮาเป็นนำกัน เคยมีความรู้สึกแบบนี้คือกัน คิดเหมือนกันนั่นแหละ บ่ต่างกันดอก คนมีกิเลสคือกัน เนาะ จั่งซั้นแหละ สบายทุกคน มาอยู่กับลมหายใจตัวเองให้ดีเถอะ เลิกการขอได้แล้ว แม่นไปมีมา แม่นไปได้มาตามนั้น มันก็ทุกข์คือเก่านั่นแหละ นั่นแหล้ว เลิกการเชื่อ ความเชื่อจากผีสางนางไม้เทวดา อินทร์พรหมสิ่งศักดิ์สิทธิ์ พระอินทร์พระพรหมพระเจ้า บ่มีว่าสิมาดลบันดาลหยังได้ ทุกสิ่งทุกอย่างเกิดขึ้นจากเรากระทำเอง เหมือนกันแหละกับเฮา ขอให้ผู้อื่นกินข้าวแทนเฮา ขอให้เฮาอิ่ม ได้บ่ นี่คือความจริง มันบ่ได้ อยากได้หยังเฮ็ดเอา นั่น ตนแลเป็นที่พึ่งของตน สัตว์โลกเป็นไปตามกรรม เจ้าเฮ็ดอิหยังเจ้าก็ได้อันนั้นตั๊ว แต่สิเปรียบเทียบชาตินี้ชาติหน้า มื้อนี้เฮาเฮ็ดอิหยังมาแต่เช้า นี่ชาตินี้ เฮ็ดอิหยังมา นอนหลับ มันคือตาย เข้าใจบ่นี่ คนนอนหลับ เปรียบเสมือนคนตายนี่แหละ นี่เจ้าเฮ็ดอิหยังมาไว้ เจ้าเฮ็ดแล้วหรือบ่แล้วนี่ เข้าใจบ่นี่ เจ้าเฮ็ดบ่ทันได้แล้ว เจ้ายังห่วง เจ้ายังต้องเฮ็ดต่อเนาะ สมมุติว่ามื้ออื่นนี่เฮ็ดต่อนี่ ตื่นมามื้ออื่นเจ้าก็เฮ็ดต่อของเก่าเจ้ามื้อวานนี่ เปรียบเสมือนว่าเป็นชาติที่แล้ว มื้อนี้มาเกิดใหม่ก็ยังต่อของเก่านี่ เฮ็ดของเก่านั่นแหละ เก่าหยัง หาอยู่หากินไป บ่แม่นแนวใหม่ เอาผัวเอาเมียเลี้ยงลูกเลี้ยงหลานก็ตายไป ตายเรื่องโลกนั่น ตายเรื่องโลกนี่ ตายด้วยถืกเขายิง ถืกเขาแทง ตายด้วยเมาเหล้า ตายด้วยมื่นล้ม ตายด้วยสูนแฮงไป กั้นใจตาย ตายด้วยผูกคอตาย สารพัดเนาะ เท่านั้นแหละ รวยก็ตาย จนก็ตายแล้ว เจ้าอย่าไปเงิดหนีแม่มันอิหยังก็เลย ภาษาสั้นๆ ภาษาตายเนาะ ก็คืออยากตายก็บ่คร้านกินข้าว ขนาดเขาบ่ได้หาให้กินเด้เนี่ย มีแต่ผู้อื่นหาให้ ข้อยก็ยังคร้านเนี่ย จั่งซั้นตั๊ว ตายแบบฟ้าวผ่าก็ตายแท้แหม หั่นดีจั่งบ่เจ็บเนาะ บึบเดียว แต่ว่าพวกเจ้าย้านเลยว่าถ้าฟ้าฮ้องฟ้าดังเปรี้ยงป้างนั่น อุ้ย หูหลูหาหลบเนาะ โอ้ย ยกมือใส่หัว สาธุเด้อ คุณพระพุทธพระธรรมพระสงฆ์ คุณพระธรรมพระสงฆ์ พระสงฆ์ก็นอนเสยอยู่พุ้นแหล้ว เกินก็เกิน นั่นแหล้ว พระพุทธก็จักอยู่ไส พระธรรมก็จักอยู่ไส เพราะว่าเข้าใจความจริงของตน นั่นแหละ ผู้ใดฝึกหัดในอานาปานสติเป็นวิธีที่ง่ายพร้อมเด้อ รัดสั้น แล้วทุกคนสามารถทำได้เบิด บ่มีพิธีรีตองเนาะ บ่ต้องใส่ชุดขาว บ่ต้องสมาทานหยัง เหมือนกันกับกิเลส ความโมโห ความอยากได้ มันคือปึ้งขึ้นโลดอะ มันสูนในคนไง มันไปสมาทานความโมโหกับไผโลดนี่เนาะ ศีลก็เหมือนกัน บ่ต้องไปขอกับไผดอก เวลาใดขณะใดที่เฮาบ่มีความคิดในการเบียดเบียนทำลายคนและสัตว์ นั่นน่ะมันเป็นแล้วเด้อศีล จั่งซั้นแล้ว นั่นแหละ แต่ว่าทุกสิ่งทุกอย่างขึ้นอยู่กับตัวเฮาเอง เฮาต้องเป็นผู้นำตนเอง บ่มีผู้ใดละความทุกข์ให้ผู้ใดได้ดอก แล้วก็บ่มีผู้ใดเอาความสุขให้ใครได้ดอก ปวดแข้วแทนกันได้บ่เดี๋ยวนี้เนาะ หิวข้าวแทนกันได้บ่ ก็บ่ กินข้าวอิ่มแทนกันได้บ่ ก็บ่ พวกเจ้าทุกข์ก็ทุกข์เพราะว่าความคิดพวกเจ้าเรื่องนั้นเรื่องนี้เรื่องนี้เรื่องนั้น มันก็คิดแทนกันบ่ได้อีก แล้วก็บังคับความคิดกันบ่ได้อีก นั่นแหละ ตัวเองต้องเป็นผู้นำตนเองเด้อ เฮาสิพ้นทุกข์ก็ได้ เพราะว่าความเพียรของเฮาเอง บ่มีผู้ใดเอาให้กันได้ก็แล้วกันนะ ถ้าเฮ็ดได้ พระพุทธเจ้าก็เฮ็ดแล้วตั๊ว ป้องกันแก่ ป้องกันเจ็บ ป้องกันตาย มันป้องกันได้ พระพุทธเจ้าก็เฮ็ดแล้ว แม่นบ่ล่ะ พวกเจ้าสิไปหาถือหยังเครื่องรางของขลังของเขิงอยู่ไส มันก็ซุ่มนอนล่ะ ขัง ขังก็ขังไปตายนี่ล่ะเนาะ ซุ่ม ขังไก่ไว้ได้บ่ มันกินเมียมันก็ตายคือกันเด้ ก็ขังของไว้บ่รู้ ก็ขังไปตายคือกันตั๊ว นั่นแหละ พิจารณาใคร่ครวญแล้ว หาเหตุผลตามความเป็นจริงเด้อ เกิดมานี่ต้องแก่ ต้องเจ็บ ต้องตาย บ่มีผู้ใดพ้นเนาะ ตายมาจากรุ่นหนึ่ง ปู่ย่าตายายของเจ้าไปไส นั่นว่าซั่น อยู่ดินมันเด้อล่ะ เผาล่ะ บัดนี้เจ้าของสิเผาจั่งใด คิดพ้ออยู่เนาะ เผากิเลสเจ้าของมันเบิดซะก่อน คำว่าย้านตายสิบ่มีดอก ถ้าบ่มีความอยากเองแล้ว บ่มีความย้านเด้ นั่นแหละ ชีวิตที่ปราศจากความกลัว บ่เชื่อ บ่มีความ สิบ่มีความย้านอิหยังเลย ที่ถ้าบ่มีความอยาก ชีวิตที่ปราศจากความอยาก จะไม่มีความกลัวเข้ามาแผ้วพานได้เลย ย้านตายก็บ่ย้านแล้ว มันสิเอาอิหยังมาย้านเดี๋ยวนี้เนาะ มันคนละอย่างกันเด้กับทางโลกเขาว่า กูบ่ย้านดอก น่ะมึงย้าน บ่ย้านดอก แต่กูสิฆ่ามึงก่อน นั่นล่ะมึงย้านตาย มึงเลยฆ่าเขา นั่นล่ะ หลายอันหลายแบบที่ให้ข้อคิดเด้ ถ้าละได้ละให้พวกเจ้าเบิดแล้วเด้ อยู่นี่ จักว่าจักกะสร้างนิพพาน กูตีนกวาดมันเข้าเบิด แต่นี่มันบ่ได้